কদ্দুচ্চা, কইছলে সিলেট আইতাম না রে। ওই দেখ, সিলেট আইছি। ইটা কিতা দেখছস? কেন, কেন, কেন খাইতাছি, আলা গলা সিলেট বুলে আইতাম না, দেখ। ওই দেখ, সিলেটের প্রাণকেন্দ্র হুমায়ুন চত্বর আছি রে। আর কিতা তোরে দেখাইতাম? ওই দেখ, ইমদা দেখ একটু, তোর এরিয়াটা দেখাই। দেখ, কত দামি একটা রেস্টুরেন্টের মাঝে আছি। পিছনে সব মিষ্টি রে। আলার গলা তুই তেমন যাইতে না রে। আর জীবন ধান কাটলে। সিলেট কি জিনিস? জীবনে চিনতে না, ইটা চিনছস? গ্লাস মনে করিস না, ওই দেখ। Test, test. America, লন্ডনের পোলাপান ইতা খায় রে। ওই দেখ, আমার সাথে আমার ছোট ভাই সুহান আছে। ফুলকুলি, ইংলিশে চিনবি নি, ওই যে লেখা দেখ, ফুলকুলি। ইংলিশ, তুই তো ইংলিশ বুঝতে না। অশিক্ষিত গুরু। তুই গুরু, ওই দেখ, বাংলা লেখা দেখছি ফুলকলি। ওই দেখ, বিরতিনের বাস দেখ। তোরে কইলাম, তুই তো গাড়ি উঠার মতো, টিকিট করার মতো টেকা নাই। ওই যে হবিগঞ্জ সিলেটের বাস দেখছস না, ইটা ছাদো উঠি আইবে। আমি আরো কইয়া দিমু, তুই স্টুডেন্ট ভিসা কইয়া আপ বাড়াইতে ছাদো উঠি আইবে, বুঝছস? সিলেটে এলামে যাইবে গা আমার নাম কইয়া।